కృష్ణా జిల్లాలో పెనుగొలను ఊచుకూరు గ్రామాల్లో నకిలీ మిర్చి విత్తనాల వల్ల కౌలు రైతులు తీవ్రంగా నష్టపోయారు. దీంతో వారికి నష్టపరిహారం ఇవ్వాలని డిమాండ్ చేస్తూ కౌలు రైతులు చేపట్టిన చలో అసెంబ్లీ ఉద్రిక్తతకు దారితీస్తుంది. రైల్వే స్టేషన్ నుంచి అసెంబ్లీ వరకు ప్రదర్శనగా వెళ్తున్న కౌలు రైతులను పోలీసులు అడ్డుకోవడంతో రైతులు వాగ్వాదానికి దిగారు. జిల్లా కలెక్టర్ ఇస్తామన్న నష్టపరిహారం ఇవ్వాలని శాంతియుతంగా తమ నిరసన తెలిపేందుకు వెళ్తుంటే పోలీసులు అరెస్ట్ చేయడంపై రైతు సంఘాల నేతలు ఆగ్రహం వ్యక్తం చేస్తున్నారు. దీనిపై మరిన్ని వివరాలు మా కరెస్పాండెంట్ నరసింహ అందిస్తారు. నకిలీ మిర్చి విత్తనాల వల్ల నష్టపోయిన రైతులను ఆదుకోవాలని జిల్లా కలెక్టర్ ప్రకటించిన నష్టపరిహారం ఇవ్వాలని డిమాండ్ చేస్తూ కూడా కౌలు రైతులందరూ కూడా చలో అసెంబ్లీ కార్యక్రమాన్ని నిర్వహించారు. రైల్వే స్టేషన్ నుంచి కూడా అటు అసెంబ్లీకి వెళ్తున్న సమయంలో ప్రదర్శన సమయంలో పోలీసులు అడ్డుకోవడం జరుగుతుంది. అయితే ఈ నేపథ్యంలోనే ఇప్పటికే పెనుగొలను ఓటగూరు తదితర గ్రామాల్లో కూడా మొత్తం నకిలీ విత్తనాలను నష్టపోయాము, ఆదుకోవాలని డిమాండ్ చేస్తూ కూడా అసెంబ్లీలో తమ మొర వినిపించాలంటూ కూడా ఒక రకమైన ప్రదర్శనకు వెళ్తున్న కౌలు రైతు సంఘాన్ని పోలీసులు అడ్డుకోవడం జరుగుతుంది. ప్రస్తుతం మనం విజువల్స్లో కూడా చూడవచ్చు. అటు కౌలు రైతు సంఘం నేతల మధ్య అటు పోలీసుల మధ్య వాగ్వివాదం చోటు చేసుకుంటుంది. ఈ నేపథ్యంలోనే మేము నష్టపరిహారం ఇవ్వాలి, ఇప్పటికే చాలా నష్టపోయాము, ఇంకా మేము తప్పదు, మాకు వాడిని వినిపించేంగా నేతల మీద ఒత్తిడి చేయడానికి వెళ్తున్నాము, మేము ఎట్టి పరిస్థితుల్లో కూడా ఒప్పుకునే ప్రసక్తే లేదు, కలెక్టర్ దీనికి నష్టపరిహారం ఇవ్వాలంటూ కూడా డిమాండ్ చేయొచ్చు. అయితే ప్రస్తుతం మనం విజువల్స్లో కూడా చూడొచ్చు. నేతలను పోలీసులు బలవంతంగా జీపులకు ఎక్కిస్తున్న విజువల్స్లో కూడా చూడొచ్చు. ఎందుకంటే దాదాపు ఇల్లు కౌలు రైతులందరూ కూడా ఇప్పటికే ఏటకొండ తదితర గ్రామాల్లో కూడా పంట మొత్తం నష్టపోయింది. నకిలీ కంపెనీలపై చర్యలు తీసుకోవాలి, వారి మీద చర్యలు తీసుకోకుండా మా విధమైన చర్యలు తీసుకోవడంపై ఇక్కడ వీరంతా ఆగ్రహం వ్యక్తం చేస్తున్నారు. అయితే ప్రస్తుతం మాట్లాడే ప్రయత్నం చేద్దాం. కొంతమంది కౌలు రైతు సంఘం నేతలు కూడా అరెస్ట్ చేస్తున్న విజువల్స్లో కూడా చూడొచ్చు. పోలీసులు బలవంతంగా జీపులు ఎక్కించే విజువల్స్ చూడొచ్చు. ఒకసారి ఈ దుర్మార్గం కల్తీల వల్ల నష్టపోయాము అని గవర్నమెంట్ నిర్ణయించి కూడా నష్టపరిహారం నిర్ణయించి కూడా 6 నెలలు అయినా సరే ఇవ్వకపోవడంతో ముఖ్యమంత్రి చెప్పుకోవడానికి కౌలు రైతులు వస్తే వీళ్ళని ఈ విధంగా అరెస్ట్ చేయడం అనేది అన్యాయం. కనీసం చెప్పుకోవడానికి కూడా ఇవ్వకుండా ఆ విధంగా చేయడం చాలా అన్యాయం. ఈ విధంగా రాష్ట్ర ప్రభుత్వం ముఖ్యమంత్రి చంద్రబాబు నాయుడు పోలీసులతోటి ఈ విధంగా ఉద్యమాలు నడిచేదాని ప్రయత్నం మాత్రం ఖచ్చితంగా తగిన మూల్యం చెల్లించక తప్పదని చెప్పని ఈ సందర్భంగా మేము తెలియజేస్తా ఉన్నాం. అక్రమ కేసులను న్యాయం అడిగిన రైతుల్ని ఈ రోజున అసెంబ్లీ దగ్గరికి నిరసనగా శాంతియుతంగా పాదయాత్రకు వెళ్తుంటే పోలీసులు రాష్ట్ర ప్రభుత్వం కక్ష కట్టి రోజున అరెస్ట్ చేయడం దుర్మార్గం. అందుకని ఇప్పటికైనా సరే ముఖ్యమంత్రి గారు స్పందించి నకిలీ ఇతర వల్ల నష్టపోయిన రైతులకి న్యాయం జరగాలి, నష్టపరిహారం ఇవ్వాలని చెప్పని మేము ప్రభుత్వం డిమాండ్ చేస్తా ఉన్నాం. అట్లాగే పోలీసు వాళ్ళు కర్కశంగా అరెస్ట్ చేయడం చాలా దుర్మార్గం అని చెప్పి కూడా మేము ప్రభుత్వాన్ని హెచ్చరిస్తా ఉన్నాం. మనం విజువల్స్లో కూడా చూడొచ్చు. మొత్తం మహిళలను కూడా పోలీసులు బలవంతంగా జీపులోకి ఎక్కించే ప్రయత్నం చేస్తున్నారు. మొత్తం మీద చూసుకుంటే కనుక చలే అసెంబ్లీ నేపథ్యంలో కూడా విజయవాడలో ఒక ఉద్రిక్తత వాతావరణం అయితే కొనసాగుతుందని చెప్పాలి. ఏది అయినప్పటికీ కూడా కౌలు రైతుల నేపథ్యంలో కూడా అటు ఏదైతే కలెక్టర్ నష్టపరిహారిస్తామని హామీ ఇచ్చారో ఆ హామీని తక్షణమే అమలు చేయాలని కూడా వీరంతా కూడా డిమాండ్ చేస్తుంది. అరెస్టులకి భయపడే ప్రసక్తే లేదు, మా నష్టపరిహారం ఏదైతే ఇస్తామన్నారో అటన్నిటి కూడా ఇవ్వాలంటే కూడా డిమాండ్ చేస్తున్నారు. విజయవాడలో అయితే కౌలు రైతుల నేతల చలో అసెంబ్లీ నేపథ్యంలో ఒక ఉద్రిక్తత వాతావరణం అయితే కొనసాగుతుంది. వీడియో పర్సన్ అస్గర్తో నరసింహ 10 టీవీ విజయవాడ.